އިދިކޮޅު އިއްތިހާދުގެ ފަރާތުން ބުދަދުވަހުގެ ރޭ އެމްޑީޕީ މަތިހަރުގޭގަ ބޭއްވި ޖަލްސާ ހިނގަމުން ދިޔައިރު، އެ ސަރަހައްދުގަ ތިއްބާ ފުލުހުން ހައްޔަރުކޮށްގެން ގެންދިޔަ ބޭރުގެ ނޫސްވެރިޔާއާ އޭނާގެ ފިރިމީހާ ދޫކޮށްލަން ކްރިމިނަލް ކޯޓުން އަމުރުކޮށްފި. އާދިއްތަ ދުވަހު ސަރުކާރު ބަންދު ނަމަވެސް، ބޭންކުތައް ހުޅުވާނެ ކަމަށް އެމްއެމްއޭއިން ބުނެފި. ރާއްޖޭގެ މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ އިސްލާމީ މަރުކަޒު ގޯތިތެރޭގަ ބޭއްވި ޖާފަތަކީ ވަރަށް ފުރިހަމަ ޖާފަތެއް ކަމަށް ރައީސް އޮފީހުން ބުނެފި.